އޯޒޯން ދުވަހެއް ފާހަގަކުރަމުންދާއިރު، އިންސާނުންގެ ތަފާތު އެތައް ނޭދެވޭ އަމަލުތަކެއްގެ ސަބަބުން މި ފަށަލަ މިހާރު ދަނީ ހަލާކުވަމުން. މިކަމަކީ މިއަދު ސައިންސްވެރިންނާ ތިމާވެއްޓާ ބެހޭ އެކްޓިވިސްޓުން ވެސް އެންމެ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ބަލަމުން އަންނަ އެއް ކަންތައް. މިކަމުގަ ދިވެހި ރާއްޖޭން ވެސް އަންނަނީ ތަފާތު ބޮޑެތި މަސައްކަތްތައް ހިންގާ ކުރިއަށް ގެންދަމުން. އޯޒޯން ފަށަލައަށް ގެއްލުންދޭ ވިހަ ގޭސްތައް ޖައްވަށް ބޭރުކުރުމުން މި ގޭސް އޯޒޯން ފަށަލަ މަޑުމަޑުން ހަލާކުކުރޭ. އޯޒޯނަށް ގެއްލުންދޭ މާއްދާތަކުގެ ތެރެއިން ސީއެފްސީ ބޭނުންކުރުން 2008ގަ ދިވެހިރާއްޖޭން ވަނީ އެއްކޮށް ހުއްޓާލާފަ. އެއީ ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ މޮންޓްރިއޯލް ޕްރޮޓޮކޯލްގެ ދަށުން ރާއްޖެއިން ސީއެފްސީ ނައްތާލަންޖެހޭ އަހަރަށްވުރެ ދެ އަހަރު ކުރި. ނަމަވެސް، ސީއެފްސީއަށްވުރެ ބޮޑަށް އޯޒޯނަށް ގެއްލުންދޭ މާއްދާއެއް ކަމަށްވާ އެޗްސީއެފްސީ ދުނިޔޭގަޔާ ރާއްޖޭގަ ގިނަ އަދަދަކަށް ބޭނުންކުރެވެމުންދާކަމީ މިއަދު އަޅުގަނޑުމެން ވިސްނަން ވެއްޖެ ކަމެއް. ސީއެފްސީއެކޭ އެއްގޮތަށް އެޗްސީއެފްސީ އާއްމު ގޮތެއްގަ ބޭނުންކުރެވެނީ އެއާ ކޮންޑިޝަންތަކާ އައިސްއަލަމާރި ފަދަ ތަކެތީގަ. ދިވެހިރާއްޖެ ކާބަން ނިއުޓްރަލް ވުމަށް ނިންމާފައިވާ އަހަރު ކަމަށްވާ 2020 ވަނަ އަހަރު އެޗްސީއެފްސީ ވެސް ފޭސް އައުޓް ކުރުމަށް ދިވެހި ސަރުކާރުން ވަނީ ނިންމާފަ. މި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ރާއްޖެއިން ހަދާފައިވާ އެޗްސީއެފްސީ ފޭސް އައުޓް މެނޭޖްމަންޓް ޕްލޭނަށް 1.1 މިލިއަން ޑޮލަރުގެ ފައިސާގެ އެހީވެސް ވަނީ ލިބިފަ. ރާއްޖެއިން އިސްނަގައިގެން އޯޒޯން ފަށަލަ ހިމާޔަތްކުރުމަށްޓަކާ އެޗްސީއެފްސީ ނައްތާލުމުގެ ޕްލޭނެއް ކުރިއަށް ގެންދާއިރު، ގައުމުގެ ހުރިހާ ފަރުދުންނާ ސަރުކާރާ އަމިއްލަ އިދާރާ އަދި މުއައްސަސާތަކުގެ އެއްބާރުލުން މިކަމަށް ވަރަށް މުހިއްމު ކަމަށް މި މަސައްކަތުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން ބުނޭ. ރާއްޖޭގަ އެޗްސީއެފްސީ އިމްޕޯޓް ކުރެވޭ މިންވަރާ ބޭނުންކުރެވޭ މިންވަރަށް ބަލާއިރު، ދިވެހިރާއްޖެއަށް އަހަރުން އަހަރަށް އެތެރެކުރާ އެޗްސީއެފްސީ އަންނަނީ ވަރަށް ބޮޑުތަން އިތުރުވަމުން. 2008ގަ އިމްޕޯޓް ކުރި މިންވަރު ދަށަށް ދިޔަ ނަމަވެސް، ކުރީ އަހަރުތަކުގަ އިމްޕޯޓް ކުރެވުނު ގޭހުން ބޭނުންކުރުން ދިޔައީ އިތުރުވަމުން ކަމަށް ކަމާބެހޭ ފަންނީ މާހިރުން މައުލޫމާތުދޭ. އެޗްސީއެފްސީ ބްލެންޑް ނުވަތަ އެޗްސީއެފްސީ ތަފާތު ގޮތްގޮތަށް ބަދަލުކޮށްގެން އުފައްދާ މާއްދާތައް ރާއްޖޭގަ އިތުރުވެފައިވޭ. 2009ގަ ބޭނުންކުރެވިފައިވާ ބްލެންޑްސްގެ އަދަދު 2006 އަދި 2007ގެ އިތުރުން 2008ގަ ބޭނުންކުރެވިފައިވާ ބްލެންޑްސްގެ މިންވަރު އެއްކޮށްލުމުން އަންނަ އަދަދަށްވުރެ ދެގުނަ މައްޗަށް އަރާ.